สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 6 บ่แม่น 6 เว้ย 530 นี่ ไอดีไก่ของเรากับตั๋วดำ ทอม 294 ใบ เราจะมาสุ่มฟูบุกิ ทำพาร์ท 2 นี่ เฮ็ดเล่นเฮ็ดหัวไปแล้ว เฮาบ่ได้สนใจหยังดอก ไป พาร์ท 2 290 ใบจะได้หรือเปล่า ไป มาจริงจังจริงโจ้ ฟุบ ฟุบ 50 ใบเฮายังได้อันนั้นเนาะ หากไม่อยากเอาไว้ก็จงกลายเป็นฮีโร่แบบฉันสิ โอ้โห เอ้ย ตัวละครใหม่ สภาพ กด เราจะเน้นไปกดข้ามไป เราจะกดข้ามไปฮอดจัก 40 ใบ 20 ใบ ฟึบ ยุง ลูกแก้ว อันโตมันก็บ่ได้ดีหยังดอก สำหรับข้อย ฟึบ 20 30 แล้ว ใบที่ 40 กดข้าม เนาะ ฟึบ แม็กสายฟ้า หินพัฒนา ลูกแก้ว นั่นแหละ ผ่านไป ฟึบ โชะเข้าไป โอ้ ล่าง คุณตั้งใจที่จะขัดขวางฉันใช่ปะ โอ้โห มันได้ฟูบุกิ SSR โอ้โห เกินไป มันใส่ร่าง SSR บ่ ปลุกตื่น ตายแล้ว คุ้มอยู่เด้ พูดถึงก็เลย ฟึบ 50 ใบ 50 ใบได้ฟูบุกินี่นะ 60 แล้วตอนนี้ มา 70 ฟึบ น่าจะออกตัวนี้แหละ หินพัฒนา 70 ใบ หินพัฒนาออกแท้ๆ ฟึบ นั่น เห็นบ่ หินพัฒนา 70 ใบ หินพัฒนา ให้เป็นไปตาม แล้วก็อีก 80 ก็สิเป็น 150 150 ถ้าไม่มาก็จะเป็นหินพัฒนาคือเก่า เป็นหินพัฒนาเหมือนเดิม 190 เอ้ย 90 ใบ ผ่านไปนี่ ใบที่ 90 ฟึบ โชะ มา 90 แล้ว ใบที่ 100 โชะ ฟึบ 150 70 บวก 80 เป็น 150 มา เอาจะกดข้าม ฟึบ ลูกแก้วบ่ 110 ใบ ยังบ่มา 120 120 อาจมีลุ้น ฟับ ฟับ ฟึบ ลูกแก้ว โอ้โห ให้ฉันได้ซ้อมเขา โอ้โห แต่ว่าก็ดีเด้ มีได้ฟูบุกิ SSR นี่ เดี๋ยวสิไปลงเซิร์ฟใหม่อยู่ โอ้โห หินพัฒนาปีศาจ 120 ใบ เฮ็ดพาร์ท 2 มันต้องใช้หินเจ็ดอัน ฟึบ ได้มาแล้วสอง ขาดอีก ลูกแก้วสองอัน กับหินอีกอันหนึ่ง หินอีกสอง หินสอง ลูกแก้วสอง เอา ไป 140 ไปที่ 150 ฟึบ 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 โอ้โห 160 โชะ ลูกแก้ว มาบ่ โอ้โห ลูกแก้ว สภาพ การันตี อาจสิหาอีกพู้นแหล้วซะ อาจสิให้การันตีปานนั้น 170 เสย ลูกแก้วบ่มี มา กดชาร์จมันหนึ่งครั้งก่อน ฟึบ เผื่อลูกแก้วมา โอ้ โชะ ฟูสองตัว เอ้ย เฮ้ย นั่นสิวะ ร้อยเท่าไหร่ 180 ใบ ยืนยัน เดี๋ยวไปเบิ่งกัน จำบ่ผิด น่าจะ 180 แล้วค่อยมาฝึกฝนตัวละคร ฟึบ 180 มีอยู่สอง อยู่ห้า อันนี้ลูกหินสอง ลูกแก้วหนึ่ง หินสอง อันนี้หนึ่ง ลูกแก้ว เราต้องหาอีก 240 หาอีกลูกแก้วหนึ่ง แล้วก็หินหนึ่ง ไป หินหนึ่ง ลูกแก้วหนึ่ง จบภารกิจ 100 ใบ แม่นบ่ล่ะ มันสิได้บ่ล่ะ ฟึบ ฟึบ กดข้าม ฟูเอดาก็มาบัดนี้ 190 ไปแล้ว 190 ฟึบ โชะ กดข้าม ฟึบ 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 เฮ้ย 200 นี่ใบที่ 210 โชะ หินพัฒนา โอ้โห ฟูบุกิ ใต้ดิน แต่ว่าไอ้ใต้ดินมาแล้ว ใต้ดินเอเดดา บวกลูกแก้ว ฟึบเข้าไป 10 ใบ 210 ใบ 220 ใบนี้ ฟึบ หินพัฒนา เฮ้ย แล้วลูกแก้ว มา 70 ใบกับลูกแก้ว ข้ามไปเลยลูกแก้ว ฟึบ มา จบ จบ 240 ใบ เฮ้ย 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 240 ลูกแก้ว โอ้โหย ฝัน เกมบอกฝัน โชะ เฮ้ย ลูกแก้วมาจบเลย ลูกแก้ว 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 โอ้โหย มา กดข้ามอีกหนึ่งครั้ง ฟึบ ลูกแก้ว โอ้โห ลูกแก้ว ลูกแก้ว ลูกแก้วปลุกตื่น ฟูบุกิ ฟึบ กดข้าม เงียบกิ๊บ เราต้องถ่าอีกจักมื้อเนี่ย อีกหกใบ โอ้ อีกโดนแท้วะ ก็รอฟูบุกิสิไป ตัวนี้เขาใช้ว่าสิได้พาร์ทสอง โอ้โห หินพัฒนา มาเพื่อ ลูกแก้ว ลูกแก้วมาจบแล้วตอนนี้ ลูกแก้ว มาเถอะลูกแก้วนะ มาพร้อมกันกับพวกอันนี้เลย ฟึบ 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 และฉันไม่สนว่าแกเป็นใคร โซนิก ลูกเตะคมวายุ ตัวละครใหม่ ฟึบ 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 ลูกแก้วมาแน่ โอ้โห โอ้โห เรียบร้อย การันตีเน้นๆ ได้อีก อยู่ไสล่ะ ฟูบุกิ SSR ถ้าใส่ร่างแรกนี่ปลุกตื่น แต่ว่าอันนี้ครบแล้ว เหลือแค่ลูกแก้ว โอ้โหย ลูกแก้ว อย่ามาออกใบที่ 300 เด้อ ฟึบ จงถือกำเนิด ฟูบุกิ SSR โอ้ย ฟูบุกิ UR เนาะ โอเค กดฟึบ สามครบ เหลืออีกอันนี้หนึ่ง โอ้ย มันขี้เดียดแท้เนาะ ไสล่ะ จัดทีมก่อน แล้วก็จะเอาคิงออกก่อน คืนค่า โอ้โห การ์ดคืนค่าก็บ่มี ให้ปั่นสดอีก โอ้ย ฟูบุกิข้อย ฟูบุกิไกลจัง เฮาก็สิไป เดือนหน้าเฮาก็สิอาจสิเอา แต่ว่าอยากได้ แต่ว่า 510 บ่อยาก แต่ก็อยากได้อยู่ 510 อยากได้ไอ้ปีศาจมากกว่า ใต้ดิน ใต้ดินก็บ่ค่อยเก่ง ดาเมจบ่มี อยากได้ไอ้อัศวินจักรกลยูอาร์กะ ฮีโร่ก็หลายแล้ว เทิงแฝดเทิงอันนั้น แล้วก็เบิ่งก่อน ปึ๊บ ปั่นฟูบุกิ ได้จักอันเนาะ สี่ดาวอยู่เด้เนาะ สวย พอสี่ดาวแล้วจั่งใด๋ ตั้ง 200 กว่าใบพุ้น ฟึบ ฟึบ อีก 100 น่าจะได้อยู่สองดาว สองดาวได้อยู่ สองดาวม่วง เฮ้ย ฟูบุกิข้อย เปิด เนื้อที่อัตราคริ โอ้โห โจมตีป้องกัน สภาพของ กระสอบทรายเน้นๆ มีแค่นี้แหละ ที่ดีที่สุดแล้ว ตัวก็คืนค่าก็บ่มี ฟึบ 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 โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับการสุ่มฟูบุกิ เดี๋ยวเราก็สิมาตามต่อว่าอีกหกใบก็สิได้ครบ 300 ก็สิได้พาร์ท 2 โอเคครับ ไปแล้วครับ